혹시 자고 일어나도 개운하지 않고 낮에도 계속 졸린 적 있나요? 그냥 피곤해서 그런 게 아니라 수면 무호흡증일 수 있습니다. 수면 무호흡증은 잠자는 동안 호흡이 10초 이상 멈추는 질환인데요. 심한 경우 밤마다 수백 번이나 숨이 끊길 수 있습니다. 원인은 기도가 좁아지거나 뇌에서 호흡 신호가 끊기는 경우로 나뉩니다. 전자는 흔히 비만, 편도, 큰 혀 때문인 폐쇄성 수면 무호흡증, 후자는 뇌나 심장 질환과 관련된 중추성 수면 무호흡증이죠. 대표적인 증상은 심한 코골이, 낮에 과도한 졸음, 아침 두통, 구강 건조입니다. 치료받지 않으면 교통사고 위험이 7배, 고혈압 위험도 크게 올라갑니다. 그런데 대부분의 환자들은 이 병을 모른 채 살아간다는 게 문제죠. 치료 방법은 다양합니다. 가장 많이 쓰는 건 양압기로 공기압을 보내 기도를 열어주는 장치입니다. 경우에 따라 턱을 앞으로 당기는 마우스피스나 체중 감량, 옆으로 눕는 자세 교정도 효과가 있습니다. 심한 경우 수술이나 혀 신경을 자극하는 최신 의료기기 시스템을 쓰기도 합니다. 중추성 무호흡증은 원인 질환이나 약물 조절이 함께 필요합니다. 하지만 수면 무호흡증만이 문제가 아닙니다. 수면 장애에는 하지불안증 후군처럼 다리에 이상 감각이 생겨 계속 움직이고 싶은 충동이 생기는 경우도 있고, 사지주기성 운동 장애처럼 밤새 팔다리가 저절로 움직여 잠을 깨우는 경우도 있습니다. 또 몽유병 같은 사건 수면이나 낮에 갑자기 잠드는 기면증도 대표적인 수면 장애죠. 결론은 이겁니다. 코골이가 심하거나 낮에 이유 없이 졸리다면 단순 피로가 아니라 수면 장애일 수 있습니다. 제때 진단과 치료를 받는다면 숙면은 물론이고 심장 건강과 삶의 질까지 지킬 수 있습니다. 약사부였습니다.